오늘부터 썰을 한번 풀어보게 된 예리입니다. 오늘 익명으로 보내주신 사연이네요. 안녕하세요. 저는 오늘 남자친구가 바람을 핀 사건을 보내려고 사연을 보내봅니다. 어느 날 저는 미러티데이라는 앱으로 실시간을 켜보았었는데요. 좋아하는 남자친구의 첫 만남은 거기서부터였죠. 실시간을 하는 도중 어떤 분이 들어오셨고 저는 그분과 반모도 하고 쪽지도 주고받고 꽤 친해졌었어요. 알고 보니 그 사람은 저와 나이 차이가 많이 난 오빠였어요. 저는 어찌어찌 하다 그 오빠와 사귀게 되었어요. 저와 오빠는 영원히 여우를 만나도 헤어지지 않기로 꼭 약속하고 또 다시 했어요. 그런데 어느 날 오빠에게 톡이 왔어요. 무슨 일인지 궁금했던 저는 들어가는 동시에 충격을 먹었죠. 땡땡아, 우리 헤어지자. 너랑 나 나이 차이가 너무 많이 나. 라고 저에게 이별을 구했어요. 그 당시 잘 지내던 오빠가 갑자기 이별을 통보하자 저는 그 오빠에게 욕을 하고 말았어요. 잠시 후 그 오빠에게 보이스톡이 와서 받았더니 개같은 새끼야 라고 말했어요. 저는 물소리 아닌 솔로가 되었습니다. 저 이제 어쩌면 좋죠? 이별을 당했던 그 순간 많이 상처받으셨을 것 같아요. 제 생각에는 그분이 바람을 폈다고 딱 단정짓기는 아니라고 봐요. 그냥 그분끼리 배신감들은 잊어버리고 새로운 마음으로 새로운 사랑을 찾는 게 제보자님께 더 도움이 되실 거예요. 여러분들도 댓글로 많은 조언 부탁드릴게요.